นี่นะครับ พออ้ายลาวนี่ อ้ายลาวเอางัวงามมาเลยนี่ นี่ของอ้ายป่ะนี่ แม่นครับ เท่าไหร่ล่ะครับนี่ 50,000 กว่า 50 เท่าไหร่ครับ 57 แม่น 57,000 ครับ 57,000 นะครับ งัวสาว งัวสาวว่านี่ครับ อ๋อ บ่ทันได้ทับนะครับ ได้จักเดือนแล้ว ก็ได้ประมาณ 15 เดือน ประมาณ 15 เดือนนะครับ 57,000 นะครับพี่น้อง 5 เดือน บราห์มันแดงเลยครับพี่น้อง งามนะครับ 57,000 ตัวคู่กันนี่ดิ คู่กันนี่ 30,000 30,000 อยากได้ซื่อๆ 30,000 เพื่อต่อเพิ่นว่า ครับ เพื่อตัว เอาครับพี่น้อง คู่กัน แม่นี่บราห์มัน สาวน้อยคือกัน สาวน้อย สาวน้อยนะครับ แม่นครับ เอาเบิ่งรอบตัวนะครับ ตัวนี้งามอยู่ครับพี่น้อง งัวแดงอ้ายลาว ปล่อยอยู่ตลาดเลยก็งาม ของเพิ่นได้มาแต่ละตัวนี่งามทุกตัวนะครับ อันนี้งัวคอกเองบอกคือว่าพ่อ เอ้ย อ้ายไปหาคือกัน อ๋อ อยู่บ้านเดียวกันละ บ้านใกล้ๆ กัน ครับ 50,000 พี่น้องเบิ่งรอบตัวนะครับ หัวหางงามอยู่ครับพี่น้อง แม่นี่นะครับ เอาเบอร์โทรอีกจักรอบกันนะอ้าย ให้เลย 061 061 661 661 2875 ครับ 2875 นะครับ สุวรรณภูมิ จังหวัดร้อยเอ็ดนะครับพี่น้อง ครับพี่น้อง เบิ่งของเพิ่น อันนี้ของผู้ใดนะครับเนี่ย ผูกอยู่ดิ ตอนนี้นะ จักบาทละพ่อ 65,000 65,000 อ๋อ อันนี้ฮินดูบราซิล อ๋อ 65,000 นะครับพี่น้อง งัวได้อายุหลายปานใดแล้วพ่อ 2 ปีกว่า 2 ปีนี่นะ 2 ปีนะครับ ท้องแล้วนะครับ 2 ปีเดือนแล้ว ท้องแล้วเพิ่นว่านะครับ สาว นะครับ ใหญ่งามอยู่ครับพี่น้อง ผู้มักฮินดูบราซิลนะครับ 60 กว่า เพื่อต่อนะครับ ขอบคุณหลายๆ ครับอ้าย ครับ โอ้ จักบาทเนาะครับพ่อแม่นี่ 30,000 ครับ 30,000 แม่แดงนี่บ่ครับ เออ แม่นี่ 30,000 ขาวนี่เลยครับ เออ แม่ขาวน่ะ 30,000 เสียต้องตัดอีกนิด ตัวขาวนี่เท่าใดนะครับ 40 เท่าใดครับพ่อ 45 ขาวนี่ 45 นะครับ แม่ขาวนี่ 45 ขายเรื่องนี้เขาเจ้า 40,000 มันก็สิออกลูกได้ซื้อเพิ่น จะออกลูกแล้วบ่นี่ แม่นครับ อ๋อ นี่ครับพี่น้อง จะออกลูก เพราะซื้อได้เท่าไหร่นะครับเนี่ย ซื้อ 50,000 50,000 นะครับพี่น้อง 50,000 นะครับ เท่าไหร่ล่ะพ่อ แม่กับลูก 47 ครับ 47 นะครับพี่น้อง โอ้ ให้ลูกง่ายไหมครับ ได้ลูกตัวแม่ป่ะครับ ครับผม 47 แม่ลูกนะครับพี่น้อง เบอร์โทรพ่อเบอร์ใดก่อน จำเบอร์โทรได้ปะ บ่ครับ โอ้ เสียดายเนาะพี่น้อง แม่นี่ถือว่าบ่แพงครับ แม่ลูก เออ แม่นครับผม ให้ลูกแม่งามอยู่ครับพี่น้อง ครับ ขอบคุณหลายๆ ครับพ่อ โอ้ แม่สาวเท่าไหร่เนาะครับนี่ 40 เท่าไหร่ครับ 40 เท่าไหร่ครับ 43 นะครับ แม่สาวนะครับ 43 นะครับ แม่สาว ฮ้องหลายปานใดล่ะครับแม่นี่ เพิ่นฮ้องหลายปานใดครับ คู่นี่ ฮ้องมันเอา 39 เท่าใดก็พ่อ มันว่าจะเอา 49 ว่าซั่น 49 นะครับ ราคาฮ้องนะครับ ลูกตัวแม่นะครับ 49 ได้ลูกตัวแล้วพ่อนี่ ได้ลูกสามตัวนี่ ลูกสามตัวนี้นะครับ นี่ตัวที่สาม 49 ครับ ห้อง 49 49 49 แม่ลูกนะครับพี่น้อง ลูกสามตัวนะ 49 ของพ่อเท่าไหร่นะครับ คู่นี่ 38 นะครับ 38 ลูกตัวแม่ 38 นะครับ สาวน้อยจักบาทนะครับเนี่ย สาวน้อย 26,000 ครับ 26,000 ครับ สาวน้อย นี่ก็กินเป็นอยู่เด้นี่ นี่เอา 32 แม่ครับผม นี่ลูกสามได้พร้อม จักบาทเนาะครับ แม่ใหญ่นี่ เจ้าของคนบ่อยู่นะครับ เอาพี่น้อง เจ้าของบ่อยู่ไม่ได้นะพี่น้อง เบิ่ง จะลงให้ขาดขึ้นหนุ่ย มื้อนี้ก็ตลาดก็ถือว่าบ่คึกคักปานใดนะพี่น้อง โอ้ย แม่เล่ผู้ใดเนาะครับนี่ ของพ่อบ่ครับ เท่าใดครับพ่อ สาวเล่ สาวเล่ 25,000 นะพี่น้อง สาวเล่ อายุหลายปานใดพ่อ แม่นี่ 25,000 เพิ่นว่าซื้อมาให้กันนะครับ นายฮ้อยเพิ่นว่านะครับ 25,000 ครับ พาเบิ่งสายพันธุ์ชาโรเล่ส์กันนะครับพี่น้อง เบิ่ง จักบาทละพ่อ แม่จูงเข้าอยู่นี่ 33,500 ครับ 33,500 ครับ ไอ้ลูกตัวเดียว ลูกตัวเดียว ตัวเดียว บ่ทันมีลูกอีก มันมีลูกอีก ครับ 33,500 ครับ นี่ไงนะครับพี่น้อง ผสมได้อยู่ จักบาทแล้วครับ บอกปูใหญ่เท่าไหร่ครับ 46,000 นะครับ เพื่อต่อนะครับ ปู แม่นั่นบอกอีเขาตัวก่อน 46,000 เพื่อต่อนะครับพี่น้อง ที่เขาเฮียนๆ น่ะ เขาว่า จักบาทเนาะครับ แม่แดงนี่ ว่าอยากได้ 32 อยากได้ 32 นะครับ ได้รู้จักตัวละพ่อนี่ ลูกตัวหนึ่งนะครับ ได้ลูกตัวหนึ่งนะครับ 32 นะครับ แม่นี่นะครับ นะครับ ลูกกระทบนะครับ อินโดบราซิลนะครับ 32 นะครับ ลูกมันไปไหนล่ะ ลูกมันเขาบ่ให้อยู่บ้าน อ๋อ เขาจะเอามา ผสมไปนี่ ผสมได้ 2 เดือน 2 เดือน อ๋อ ผสมได้ 2 เดือนนี่ครับ ของงัวเพิ่นนะครับ ขอบคุณหลายๆ ครับพ่อ ครับ อันนี้ก็ของพ่อป่ะครับ ถูกยัง เท่าไหร่เนาะครับนี่ เจ้าของเพิ่นไปทางไหนนะ แม่แดง เจ้าของเพิ่นบ่อยู่เนาะพี่น้อง เอาเบิ่งงามๆ ก่อนนะพี่น้อง ปล่อยเขาเมียแล้ว ปล่อยรถเขาออกมาแล้ว ทำเวลาจักหน่อยนะครับพี่น้อง เวลามีหน่อย กล้องก็บ่ค่อยเป็นใจปานใดมื้อนี้นะครับ เอา สำรวจเฉพาะที่ให้พี่ให้น้องเลยดูราคาได้นะครับ เบิ่งครับ จักบาทละพ่อครับตัวนี้ ให้ละ 26 ครับ ตัวละ 26 ครับ นี่ครับ ผู้น้อย อายุหลายปานใดแล้วครับ ผู้น้อยนี่ อายุหลายปานใดแล้วครับ ประมาณปีครับ ประมาณปีหนึ่งนะครับ 26 นะครับ ตัวคู่กันเนี่ย อ๋อ ตัวนี้ 26 ตัวนี้ 25 500 ตัวนี้ 25 ผู้น้อย อายุส่ำกันป่ะครับ ผู้น้อยนะครับ 25 ผสมพ่อหยังมาครับ คือออกงามไปเลย บราห์มันครับ ออกบราห์มัน สายทางใดครับ นี่นะครับ สาย ผู้น้อยนี่งามเลยครับ 26 ขอบคุณหลายๆ ครับผม มีเบอร์โทรป่ะครับ นี่ครับ เบอร์โทรเบอร์ใดก็ครับ 093 093 548 548 8465 8465 นี่นะครับ เจ้าของงัวผู้น้อยสองนี่ตัวนี้นะครับ เพิ่นถือว่าบ่แพงครับ ตัวละซาวกว่าเพื่อต่อ คุยกันได้นะพี่น้อง งามอยู่ครับผู้น้อยตัวนี้ เก็บสีเบิด สี เก็บสีเนียนเบิดนะครับ พ่อพันธุ์ทางใดเนาะ มันเก็บสีได้ดีเหรอ ผสมตัว ผสมหลอดครับ ได้ไหม ผสมตัวครับ อ๋อ ผสมตัว นี่ครับ งามอยู่ครับพี่น้อง